আমি এখন কাজ কাম করতাম পারি না, খুব বেদনা টেদনা করে। আর থুড়া আপনারা সাহায্য করলে অপারেশনটা করাইতাম আরবার। যেতা আছলো আমার জাগা জমিন, ফুতা বিটা সব বেচিয়া এখন আমি মানষর ঘরো থাকিয়ার। আসসালামু আলাইকুম ভিউয়ার্স, আজকে আমরার অফিসো এক ভাই আইছইন আরি, তান পেটর সাইডেদি অপারেশন করছলা আরি আগে। তো অপারেশন করার বাদে ইনো দুই তিন জাগাত অপারেশন অইছে দেখিয়ার। অপারেশন করার যে সময় করছইন, খুব গরিব মানুষ তাইন, এমনে ওতা এই কাম কাজ করইন আরি, কুনু সময় ঠেলা উলা চালাইতা আরি। এরপরে অপারেশন করার পরে, অপারেশন করার সময় তান কিছু জাগা আছিল, বেচি দিছইন, বেচিয়া অপারেশনটা করাইছইন। এরপরে কয়েকদিন পরে তো আর গরিব মানুষ তো কিছু কাজ কাম করা লাগে হিসাবে দেখছইন, কিছু আরাম পাইছে, থুড়া কাজ কাম করি, কাজ কাম না করলে খাইতা কিলা, বাচ্চা কাচ্চাও আছইন। অউ সময় তাইন ফিরিয়া থুড়া কাজো লাগলা, লাগার বাদে তান সিলাইটা ফাটি গেছে। সিলাই ফাটিয়া ই জাগাত মাংস বাড়ি আরো প্রচুর পয়সা লাগছে, আরো কিছু জাগা রইছিল, ইখানো বেচি দিছইন। অউ তাইন আমরার দ্বারস্থ অইছইন, কইছইন, "আপনারার ভিডিওটা দেখি, আর আমি তো বউত দিন থাকি দেখিয়ার, কিন্তু যে আইতাম শরম করে, আর এখন দেখি না আইয়াও পারিয়ার না, যে বাড়িত বাচ্চা কাচ্চা আছইন, ছোট ছোট বাচ্চা আছইন, বউ আছইন, আর কাম কাজও করতা পারইন না, কিতার লাগি তান যে অ্যাক্সিডেন্ট অইছে, ই জাগায় যেখান অপারেশন অইছে, ই জাগাটা খুব সিলাই আরি, খুব মানে কমরর ধারো অইছে, আর ইখান কাম করলেও তো সিলাই ফাটি যায়।" আর পারছইন না, আজকে আমরার দ্বারস্থ অইছইন যে আমি আপনারা সারারে কইয়ার, আমরা প্রচুর ভিডিও বানাই, আপনারা সারাই তো হেল্প করইন, আমরার এক ভাই আইছইন, তাইন বড় বিপদি মানুষ, আর আপনারা সারায় যেলা দেইন 2 টেকা, 1 টেকা, 5 টেকা, 10 টেকা সাহায্য করইন, প্রচুর পয়সার দরকার, ইখান ভালা অইতে অইলে কুনু কাজ কাম করতা পারইন না, কিলা খাইতা, যেতা আছলো বেচি কিনি সারাই লিছইন, আর এখন তান বাড়ি নাই, তাইন আরেক বাড়িত গিয়া থাকইন, অউ বাড়ির এক মানষে তানে মায়া করি জাগা দিছইন, জাগা তো দিলে চলতা কিলা, অউ আমরার অখন আইছইন, আমি আপনারারে দেখাইমু, আর ভাইয়ে মাতিবা আপনারা লাইছইন। আর খাস করি আপনারা ভিডিওটা যার কাছে পৌঁছিবো, যা পারইন সাহায্য করা, যদি সাহায্য করইন না, তে আপনারা ভিডিওটা শেয়ার করবা, কিতার লাগি আরো এক ভাইয়ে দেখিয়া মন গলে, তে ভালা একটা সাহায্য করি আমরার ভাইর একটা ব্যবস্থা করি দিতা পারবা। আমি এখন কাজ কাম করতাম পারি না, খুব বেদনা টেদনা করে। আর থুড়া আপনারা সাহায্য করলে অপারেশনটা করাইতাম আরবার। যেতা আছলো আমার জাগা জমিন, ফুতা বিটা সব বেচিয়া এখন আমি মানষর ঘরো থাকিয়ার। আপনারা যদি থুড়া সাহায্য করইন, তে আমার থুড়া ভালা অইতো। গরিব মানুষ তো, আবার কিছু শুকাইতো কাজো লাগি গেছলা, কাজো লাগিয়া কিতা বেদুস ধরাই দিছইন, আবার ই জাগাটা অপারেশন করা লাগে, ভালা কইতে হারতাও পারইন না, কাম করতা কিতা। আপনারা সারায় তো দয়া করইন আর ভাইর বায় চাইয়া, আপনারা তো প্রচুর দয়া করতরা, আর ভাইর বায় চাইয়া থুড়া দয়া করইন আপনারা।